제가 2달 동안 기침이 안 멈춰가지고 갈비뼈에 금이 가서 맞아? 갈비뼈에 금이 가서 맞아? 연애는 하고 싶지? 아니요. 하고 싶은 건 있을까? 어떻게 연애를 안 하고 싶었어? 지코 형이 아니 지코 지는 했잖아. 전 씨도 힘이 없고 저 걔도 힘이 없고 둘 다 그래 힘이 없노? 아 저는 이제 얼마 전에 제가 감기에 감기 걸렸어? 네, 제가 2달 동안 기침이 안 멈춰가지고 감기 맞아? 병원 가봤어야 되는 거 아니야? 갈비뼈에 금이 가서 맞아? 갈비뼈에 금이 가서 맞아? 기침하다가 갈비뼈에 금 가는 거? 컨디션이 별로 안 좋습니다. 어머 그러면 지금 이래 움직이는 건 괜찮고 아 지금 좀 이제 며칠 전에 감기가 딱 이제 기침이 멈춰가지고 엄마야, 엄마야. 갈비뼈는 이제 조금씩 나아지고 재현이 우리 아줌마가 보여달라는데 쟤네가 진짜 할 수 있는 게 많은 것 같아. 그래. 재주가 많아. 전국 방방곡곡 모든 하숙집에 찾아와봤다. 그 다음에 이제 물개 성대모사 알고 있습니다. 아줌마! 뭐가 한번 해야지. 왜 났어? 왜 부끄러워해? 왜 부끄러워해? 부끄러워해 해야지. 뭐가 하나가 부끄러우실 것 같으면 원래 바로 다음 거 하는 거예요. 리더님한테 왜 그래요? 한다고 한 번 해야지. 물개 우는 소리 아세요? 한번 해줘요. 물개가 우는 소리가 되게 특이하거든요. 오늘 봐. Everybody Hollywood action. 작가님 제가 이거 안 한다고 했죠? 작가님한테 보여줬었어? 야 심지어 아까 보여줬는데. 어떤 사람이야? 보여줬는데. 어떤 진짜 사람이야? 어떤 사람이냐면요. 제가 사람이 아까 뭐래? 저 아까 차에서도 했어요. 차에서 미안한데 근데 이제 저기를 한번 봐봐. 나? 하숙집 규칙이 있거든. 우리가 연애가 절대 금지야. 저는 어. 연애는 어. 여기 하숙집 출입 금지가 아니라 진짜 큰일 나가지고 아 진짜 큰일 났다. 진짜? 야, 연애는 하고 싶지? 아니요. 아니 안 하는데 하고 싶은 건 있을까? 어떻게 연애를 안 하고 싶었어? 아, 아예 안 하고 싶어? 아니 요즘 여자 얼마나. 아니 여자 지코 형이 아니 지코 지는 했잖아. 지금 항상 내가 겪었던 것들을 너네는 겪지 말고 다 좋은 것만 겪었으면 좋겠다. 지가 겪었던 게 좋은 거야. 제일 좋은 거 아니에요?